저는 네이처의 메인 래퍼 선샤인입니다. 너 메인 래퍼면 난 막내다. 착착착. 하늘에 날린 아들의 날린 하나도 화날린 없는 이곳은 그녀와 나 파란색만이 육감의 교감을 오감 따위를 초월해버린 기적의 땅. 랩을 해본 적이 없잖아요. 아직 저희 노래에서. 네. 그래서 아무도 모르시는 것 같은데 제가 랩을 진짜 잘해요. 제가 쇼미더머니를 준비하고 있어요. 날 알 필요도 없고 날 질투해도 돼. 네, 죄송합니다. 다음 앨범 때 기대하십시오. 진짜예요. 저 랩 진짜 잘해요. 파이팅!